南部的鄉親今仔日鬆一口氣啊！這個落雨無遐嚴重啊，但是來看一下昨屏東東港吼淹甲偌嚴重，普渡啦，淹水的時陣欲按怎呢？你嘛是愛拜拜啊，所以逐家只好泡佇咧水內底拜拜啊。民眾舉香穿雨鞋，撩水欲行去普渡，坪仔跤排幾排的暗道，雄雄閣上大雨。大家攏覕入去坪仔跤，毋過雨實在傷粗，雨水攏噴入去，塗跤淹水，坪仔裡滴水，規个摸甲澹漉漉。按呢普渡，按呢淹水啊，哎呀，最相信。到普渡最後的儀式，雨猶閣咧摔，有人舉雨傘，有人穿雨帽，頭攏壓落，手伸入去水底，雨湯仔共錢寶。雖然誠狼狽，毋過有人摸著錢寶，也是誠歡喜。不可能，真的不可能，太荒謬了。南部這幾工啊，攏變大雨，真濟所在攏淹水，屏東的東港也變做災區。昨區內的這場普渡，毋驚風雨，繼續共辦落。民眾攏笑講，這袂輸是水力發揮。啊娘喂，這是什麼克難的普渡啊？風雨中辦普渡，也予民眾印象誠深。